안녕하세요. 미고성형외과 윤원준 원장입니다. 가슴 성형에서는 환자분들이 가장 많이 원하시는 건 자연스러움입니다. 단순히 크기만 키우는 것이 아니라 내 체형과 조화를 이루는 것이 가장 중요한 핵심입니다. 보형물의 크기와 모양, 위치, 그리고 피부와 조직의 특성을 세밀하게 고려해야 합니다. 이때 가장 중요한 점은 연조직의 두께와 부드러움 정도입니다. 이를 바탕으로 적절한 방향을 정하는 것이 중요합니다. 아름다움의 경험이 풍부한 성형외과 전문의와 상의하시고 계획하시면 큰 도움이 됩니다. 감사합니다.